안녕하세요. 왕초보자를 위한 통기타 교실 6번째 시간을 갖도록 하겠습니다. 우리가 지난 시간에 모닥불이라는 곡을 가지고 스트로크 4분의 3박자 왈츠 연습을 해봤는데, 오늘은 아르페지오 왈츠 연습을 해보도록 하겠습니다. 스트로크는 코드를 잡고 위에서부터 아래까지 이렇게 한 번에 쳐서 그 화음을 이용한 것이라면, 아르페지오는 이렇게 이제 손가락으로 뜯는 거죠. 이렇게 손가락으로 기타줄을 튕겨서 연주하는 방법입니다. 아르페지오 4분의 3박자 왈츠 리듬도 세 가지 아르페지오로 연습을 해볼 수 있겠는데요. 그 전에 우리가 아르페지오로 손가락 그 기호를 우리가 한번 배워보도록 하겠습니다. 엄지손가락은 P라고 하고요, 또는 T라고도 합니다. 그 다음에 검지손가락은 I, 그 다음에 중지는 M, 그 다음에 약지손가락은 A. 이런 그 손가락의 기호가 있습니다. P 또는 T, I, M, A. 그래서 엄지는 6번 줄, 5번 줄, 4번 줄 이 낮은 음들의 근음을 치는 거예요. 그리고 검지는 3번 줄, 중지는 2번 줄, 약지는 1번 줄, 이렇게 해서 그 위치에다가 이렇게 잡고 C 코드였을 때는 으뜸음이 근음이 도니까 5번 줄을 치게 되어집니다. 그리고 G7은 으뜸음이 솔이니까 6번 줄 솔, 그 다음에 F는 4번 줄을 치기도 하고요, 때로는 또 5번 줄을 치기도 합니다. A 마이너는 4번 줄 또는 5번 줄, D 마이너는 4번 줄, 이렇게 엄지로 6번이나 5번이나 4번 줄의 그 코드에 해당하는 근음을 치는 겁니다. 그리고 나머지 검지, 중지, 약지는 이 세 줄 1, 2, 3번 줄을 동시에 딱 이렇게 치는 거예요. 동시에 따다다다 이게 아니라 그냥 한 소리가 나도록 따. 그러면 4분의 3박자 리듬이 쿵짝짝 쿵짝짝이니까 똑같이 얘도 엄지로 쿵 한 번을 치고 3, 2, 1번 줄을 짝짝 두 번을 튕겨주는 겁니다. 연결을 해보면 하나 둘 셋, 하나 둘 셋, 하나 둘 셋, 하나 둘 셋, 이렇게 되는 거죠. 그 다음에 F도 하나 셋, 하나 둘 셋, 하나 둘 셋, 하나 둘 셋. 그 다음에 G7도 6번 줄 A 마이너 5번 줄 또는 4번 줄, D 마이너 4번 줄, 6번 G7 6번 줄, 그 다음에 C는 5번 줄, 이렇게 쳐주는 거죠. 그래서 이 쿵짝짝 왈츠 리듬을 가지고 모닥불을 한번 쳐보도록 하겠습니다. 시작. 모닥불 피워놓고 마주 앉아서 우리들의 이야기는
2번 모닥불 같은 거 하나가 꺼지는 그 순간까지 우리들의 이야기는 끝이 없어라. 네, 이렇게 그러니까 쿵짝짝 이게 한 마디에 쳐야 되는 거예요. 그래서 그 코드가 몇 마디에 있느냐에 따라서 한 번을 칠 수도 있고 두 번을 칠 수도 있고 세 번을 칠 수도 있는 겁니다. 자, 그 다음에는 이제 P, 그 다음에 I, 그 다음에 M하고 A를 동시에 치고 다시 I, 또 M하고 A를 동시에 치고 다시 I. 그러니까 이번에는 반박자씩 해서 6번을 치는 거죠. 하나, 둘, 셋. 하나, 둘, 셋. 하나, 둘, 셋. 하나, 둘, 셋. 이런 식으로. 자, 그러면 이 주법으로 한번 해보도록 하겠습니다. 다시 시작. 모닥불 치는 거 두 번째였습니다. 그 다음에 세 번째는 이제 손가락 하나하나씩 튕겨서 순차적으로 또는 거꾸로 이렇게 올라오는 연습입니다. 해보면 P, I, M, A, M, I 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 이런 식으로 딴딴딴딴딴딴딴딴딴딴딴 이런 식으로 한번 쳐보면 똑같아요. 한번 연결을 해볼게요. 시작.
아르페지오 4분의 3박자 왈츠 리듬을 한번 연습을 해봤는데 세 가지로 연습 많이 해서 기타 실력에 도움이 되었으면 좋겠습니다. 그럼 다음 시간에 만나 뵙도록 하겠습니다. 안녕.